నమస్తే ఫ్రెండ్స్, వెల్కమ్ టు తెలుగింటి అందం ఛానల్. జలుబు, తలనొప్పి, బీపీ, ఒత్తిడి, ఎసిడిటీకి కొన్ని చిట్కాలు ఈరోజు మనం ఈ వీడియోలో తెలుసుకుందాం. జలుబు, దగ్గుతో బాధపడేవారు ఇంట్లోనే టర్మరిక్ టానిక్ తయారు చేసుకోవచ్చు. దీనికి కావాల్సిన పదార్థాలు: 1 టీ స్పూన్ మిరియాల పొడి, 1 టేబుల్ స్పూన్ తేనెను తీసుకోండి. ఒక గిన్నెలో వేసి వీటిని బాగా కలపండి. ఈ మిశ్రమాన్ని రోజుకి 3 సార్లు 1 టీ టేబుల్ స్పూన్ చొప్పున తీసుకుంటూ ఉంటే మంచి ఫలితం ఉంటుంది. రోజు 3 పూటల 4 చొప్పున ఎండు ద్రాక్షలను తింటే రక్తంలో చక్కెర స్థాయి స్థిరంగా ఉంటుంది. రాత్రి నిద్రకు ఉపక్రమించే ముందు గ్లాస్ మంచినీరు తాగటం వల్ల గుండెపోటు రాకుండా ఉంటుంది. అలాగే స్నానం చేసే ముందు గ్లాస్ నీళ్లు తాగితే బీపీ కంట్రోల్లో ఉంటుంది. డిప్రెషన్లో ఉన్నప్పుడు నిమ్మకాయను ముక్కు దగ్గర పెట్టుకుని వాసన చూడండి. అలా చూస్తే స్ట్రెస్ తగ్గి మనసు ప్రశాంతంగా మారుతుంది. బాగా తలనొప్పిగా ఉన్నప్పుడు గోరువెచ్చని నీటితో ఒక ఫిష్ ఆయిల్ టాబ్లెట్ను వేసుకోండి. దాంతో త్వరగా ఉపశమనం లభిస్తుంది. వేడి నీటిలో 1 టేబుల్ స్పూన్ సోంపును వేసి రాత్రంతా నానబెట్టండి. ఉదయాన్నే ఆ నీటిని వడకట్టి అందులో టీ స్పూన్ తేనెను కలిపి 3 పూటలా తీసుకుంటే అసిడిటీ సమస్య తగ్గుతుంది. ఈ వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి. మీ విలువైన సూచనలు, సలహాలు కామెంట్స్ రూపంలో తెలపండి. వీడియోని షేర్ చేయండి. మరిన్ని ఇలాంటి వీడియోస్ కోసం సబ్స్క్రైబ్ బటన్ని క్లిక్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్.